एवरीवन वेलकम बैक टू सुमो वंडर्स अंदर एला उन्नारु बागुन्नारा ఈ రోజు మీకు నేను రెడీమేడ్ బ్లౌజెస్ చూపించబోతున్నానండి సో ఈ చూపించబోయే బ్లౌజెస్ అన్ని కూడా నేను Amazon లో కొన్నానండి అన్ని బ్లౌజెస్ కూడా చాలా బాగున్నాయి సో ఈ బ్లౌజెస్ వి లింక్స్ అనేవి నేను కింద డిస్క్రిప్షన్ లో ఇస్తానండి అంటే సెపరేట్ లింక్స్ ఉంటాయి అలానే మై హాల్ స్టోర్ లింక్ అనేది కూడా ఉంటుందండి సో మై హాల్ స్టోర్ లింక్ గనుక మీరు క్లిక్ చేసినట్లయితే అందులో ఇప్పుడు నేను చూపించబోయే బ్లౌజెస్ అన్ని కూడా పిక్స్ ఉంటాయి అలానే దాని కింద ప్రైసెస్ అయితే ఉంటాయండి సో మీకు ఏదైనా నచ్చినట్లయితే మీరు కొనుక్కోవాలనుకుంటే దాని పైన మీరు క్లిక్ చేసి మీరు ఆ బ్లౌజ్ ని అయితే కొనుకోవచ్చు బ్లౌజెస్ లో కూడా చాలా సైజెస్ అయితే ఉంటాయండి సో మీకు మీది ఏ సైజో ఆ సైజ్ మీరు సెలెక్ట్ చేసుకొని మీరు కొనుకోవచ్చుండి ఓకే ఇప్పుడు అవన్నీ కూడా నేను చూపిస్తానండి చూసే ముందు ఈ వీడియో గనుక మీకు నచ్చినట్లయితే లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేయని వాళ్ళైతే కంపల్సరీ సబ్స్క్రైబ్ చేసుకోండి అలానే సబ్స్క్రైబ్ బటన్ పక్కనే ఉన్న బెల్ ఐకాన్ క్లిక్ చేసినట్లయితే నా వీడియోస్ అన్ని కూడా మీకు మిస్ అవ్వకుండా నోటిఫికేషన్ ద్వారా వస్తాయి सो फस्ट चूपे ब्लौज एंटे मंची बॉटल ग्रीन कलर उ दीन पैन अंत इला गोल कलर बूटीस वचाई फैब्रिक सिल्क फैब्रिक चूँ मंच अंत शाइनिंग इला सो मन को फ्रंट इला प्रिंसेस कट इच्छा स्लीव्स वच्चेसी इला एल्बो स्लीव्स इच्छारे सो बैक साइड इला बैक ओपन अटे बैक साइड बटन्स इच्छा चूँगी बैक साइड इला बटन इच्छारु चाला बागुंदी ब्लौज वेस्ते वेसुकुंटे कूडा चाला बागुंदंडी अंटे नेनु साइज वच्चेसी 36 साइज अयिते आर्डर चेसानंडी कोंचेम लाइट गा लूज अनिपिस्तुंदी नाकु जस्ट ओक वन स्टिच वेसुकुंटे सरिपोतुंदी सो ब्लौज अयिते इला वच्चिंदंडी चाला बागुंदी इंदुलो चाला कलर्स अयिते अवेलेबल गा उन्नायंडी सो मीकु नच्चिन कलर अयिते मीरु सेलेक्ट चेसुकोवच्चु अलानी चाला साइजेस लो कूडा अवेलेबल गा उन्नायि सो मीरु ए साइजो चूसुकोनि मीरु आ साइज नि मीरु आर्डर చేసుకోవచ్చుండి నెక్స్ట్ బ్లౌజ్ వచ్చేసి ఇదండి ఈ బ్లౌజ్ అయితే చాలా బాగుంది క్లాత్ వచ్చేసి సో ఇదేంటంటే బ్రోకేడ్ బ్లౌజ్ మనకు పింక్ పైన అంతా కూడా ఇలా గోల్డ్ కలర్ తోని వచ్చింది చూడండి ఫ్రంట్ వచ్చేసి ఇలా ప్రిన్సెస్ కట్ అయితే ఇచ్చారు सो मन को बोट नेक वस्तुंदी ब्लौज वच्चेसी बोट नेक उंटुंदी स्लीव्स वच्चेसी इला एल्बो स्लीव्स अयिते इच्चारंडी सो दीनिकी बैक साइड ओपन इच्चारंडी अंटे बैक साइड बटन्स वस्तायी सो इला उंटुंदी चूडंडी सो चाला अंटे चाला बागुंदी ब्लौज अयिते आ क्वालिटी कूडा चाला बागुंदंडी दीनिकी वेसिन लाइनिंग कूडा चाला मंची क्वालिटी लाइनिंग अयिते वेसारंडी अंटे सेम मनं बयट बोटिक लो स्टिच चेपिंचुकुंटे एला उंटुंदो अला उंदंडी चाला बागुंदी मनकी लोपल एक्स्ट्रा मार्जिन कूडा वस्तुंदी चूडंडी इंतैते वच्चिंदी एक्स्ट्रा मार्जिन सो चाला बागुंदी ई ब्लौज मीकु नच्चिनट्लयिते मीरु कोनुकोवच्चुंडि नेनु किंद डिस्क्रिप्शन लो लिंक्स इच्चानु अंटे सेपरेट लिंक्स इच्चानु अलाने मै हाल स्टोर लिंक अयिते उंटुंदि सो अंदुलो क्लिक चेसिनट्लयिते मीकु ई ब्लौजेस कलेक्शन अंता कूडा मीरु अंदुलो चूडोच्चु सो नेक्स्ट ब्लौज वच्चेसि इदंडि ई ब्लौज अयिते क्वालिटी चाला अंटे चाला बागुंदंडि చూడండి ఇది గోల్డ్ కలర్ బ్లౌజ్ అంటే మెటాలిక్ గోల్డ్ అయితే వచ్చింది చూడండి ఇలా వస్తుంది ఈ క్వాలిటీ చూడండి అసలు చాలా బాగుంది సో మనకి ఈ ఫ్రంట్ వచ్చేసి ఇలా ఆ ప్రిన్సెస్ కట్ అయితే ఇచ్చారండి ఇది కూడా బోట్ నెక్ బ్లౌజ్ సో దీనికి ఎల్బో స్లీవ్స్ వచ్చాయి బ్యాక్ సైడ్ వచ్చేసి ఇలా బ్యాక్ సైడ్ ఓపెన్ ఇచ్చారు చూడండి బ్యాక్ సైడ్ బటన్స్ వస్తాయి మొత్తం కంప్లీట్ పై నుండి కింది వరకు ఇలా బటన్స్ అయితే వస్తాయండి सो चाला अंटे चाला बागुंदी क्वालिटी अयिते दीनिकी कूडा लाइनिंग अनेदी चाला मंची क्वालिटी वेशारंडी चूडंडी मंची काटन लाइनिंग थिक फैब्रिक अदी कूडा सो दीनिकी एक्स्ट्रा मार्जिन इच्चारु चूडंडी नेनु 36 साइज आर्डर चेसानु सो इला एक्स्ट्रा मार्जिन वच्चिंदी जस्ट नेनु ओक सिंगल स्टिच इला वेस्ते नाकु फिटिंग अनेदी पर्फेक्ट गा वच्चिंदंडी सो इंदुलो चाला साइजेस अयिते उन्नायंडी कलर्स अयिते वेरे कलर्स लेवु जस्ट ओन्ली गोल्ड कलर उंदी इंदुलो सो चाला बागुंदी गोल्ड कलर एंटंटे मनं ओक ब्लौज तीसुकुन्नाम अंटे चाला सारीस पैकी कूडा वेसुकोवच्चु चाला बागा यूज अवुतुंदी सो क्वालिटी अयिते चाला बागुंदी इदी सो नेक्स्ट ब्लौज वच्चेसी इदंडी रेड कलर ब्लौज इदी सो मन की बॉडी पार्ट अंता कूडा रा सिल्क क्लॉथ इच्चारु चूडंडी रा सिल्क वच्चिंदी सो फ्रंट ओपन इच्चारु दीनिकी चूडंडी इला उंदी फ्रंट ओपन इच्चारु दीनिकी स्लीव्स वच्चेसी इला एल्बो स्लीव्स इच्चारु ब्रोकेड स्लीव्स वस्तायंडी
సో దీనికి బ్యాక్ సైడ్ వచ్చేసి ఇలా ఉంది మంచిగా అంటే డీప్ నెక్ అయితే ఇచ్చారు మరీ డీప్ కాకుండా మీడియం గాలా ఉంది సో దీనికి డోరీస్ కూడా ఇచ్చారండి సో ఇందులో అయితే చాలా కలర్స్ అయితే అవైలబుల్ గా ఉన్నాయి సో మీకు నచ్చిన కలర్ సెలెక్ట్ చేసుకోవచ్చు అలానే మీ సైజ్ చూసుకొని మీరు సెలెక్ట్ చేసుకోండి సో ఇలా ఉంది బ్లౌజ్ అయితే సో ఈ బ్లౌజ్ కి కూడా లోపల వచ్చేసి మంచి క్వాలిటీ లైనింగ్ వచ్చింది చూడండి ఇలా ఉంది సో ఎక్స్ట్రా మార్జిన్ కూడా వచ్చింది నెక్స్ట్ బ్లౌజ్ వచ్చేసి ఇదండి మంచి రెడ్ కలర్ బ్లౌజ్ ఇది సో దీనిపైన అంతా కూడా చూడండి ఆ ఎంబ్రాయిడరీ వర్క్ అయితే వచ్చింది కంప్లీట్ ఆల్ ఓవర్ గా మనకు నెక్ దగ్గర వచ్చింది అలానే మనకు ఆల్ ఓవర్ డిజైన్ అయితే వచ్చింది చూడండి సో ఇది ప్రిన్సెస్ కట్ వచ్చిందండి దీనికి ప్యాడ్స్ కూడా వచ్చాయి సో దీనికి ఫ్రంట్ ఓపెన్ ఇచ్చారు ఫ్రంట్ సైడ్ ఓపెన్ ఇచ్చారు ఇలా సో ఎల్బో స్లీవ్స్ అయితే వస్తాయి ఈ ఫ్యాబ్రిక్ వచ్చేసి అంటే రెడ్ కలర్ గాని ఇలా కొంచెం షైనింగ్ ఉంది చూడండి చాలా థిక్ ఫ్యాబ్రిక్ ఇది చాలా థిక్ ఫ్యాబ్రిక్ అలానే షైనింగ్ కూడా ఉంది చూడండి ఇలా షైనింగ్ అయితే వచ్చింది సో మనకు బ్యాక్ సైడ్ వచ్చేసి ఇలా డీప్ నెక్ అయితే ఇచ్చారు సో బ్యాక్ సైడ్ వచ్చేసి ఇలా డీప్ నెక్ వచ్చింది నెక్ చుట్టూ వచ్చింది డిజైన్ అలానే కింద కూడా వచ్చింది చూడండి సో చాలా బాగుంది అంటే ఇది మనము ఎక్కువగా అంటే పట్టు సారీస్ పైకి అలా చాలా బాగుంటుందండి అంటే వెడ్డింగ్ కలెక్షన్ అనుకోవచ్చు సో దీని ప్రైస్ కూడా 900 చేంజ్ అలా ఉంది సో మీకు ఎవరికైనా నచ్చినట్టయితే మీరు తీసుకోవచ్చండి ఇందులో చాలా కలర్స్ అయితే అవైలబుల్ గా ఉన్నాయి సో నేను ఆర్డర్ చేసిన సైజ్ వచ్చేసి 36 సైజ్ అండి కానీ హ్యాండ్స్ కి అలానే బాడీ పార్ట్ కి కొంచెం లూజ్ అయితే ఉంది ఒక స్టిచ్ వేసుకుంటే సరిపోతుంది సో బ్లౌజ్ అయితే ఇలా ఉందండి చాలా బాగుంది ఈ బ్లౌజ్ కి లైనింగ్ వచ్చేసి మంచి క్వాలిటీ లైనింగ్ అయితే ఇచ్చారండి అలానే లోపల చూడండి ఇంత మార్జిన్ అయితే వచ్చింది ఎక్స్ట్రా మార్జిన్ సో బ్లౌజ్ అయితే ఇలా ఉందండి సో నెక్స్ట్ బ్లౌజ్ వచ్చేసి ఇదండి బ్లాక్ కలర్ బ్లౌజ్ ఇది సో ఇది ఏంటంటే ప్యాడెడ్ బ్లౌజ్ ఇలా ఉంది సో దీనికి అంతా కూడా ఇలా నెట్టెడ్ వచ్చింది చూడండి నెట్టెడ్ అంటే మంచి డిజైన్ తో వచ్చింది చాలా బాగుంది ఇది సో మనకు బ్యాక్ సైడ్ వచ్చేసి ఇలా వస్తుంది వేసుకుంటే చాలా బాగుంటుందండి ఇది మనకు కింద ఆ క్లాత్ వచ్చేసి సాఫ్ట్ క్లాత్ అండి అంటే స్ట్రెచబుల్ క్లాత్ ఇది చాలా స్ట్రెచ్ అవుతుంది అంటే మీకు చూడడానికి ఇలా చిన్నగా కనిపిస్తుంది కానీ స్ట్రెచ్ అయితే అవుతుంది సో ఇలా ఉంది బ్లౌజ్ అయితే చూసారు కదండి అమెజాన్ నుండి తెప్పించిన రెడీమేడ్ బ్లౌజెస్ అన్ని కూడా చాలా బాగున్నాయండి క్వాలిటీ అయితే సో ఇంకా చాలా మంచి కలెక్షన్ అయితే ఉందండి సో మీకు నచ్చినట్టయితే ఇప్పుడు నేను చూపించిన బ్లౌజెస్ మీరు కొనుక్కోవచ్చు నేను కింద డిస్క్రిప్షన్ లో వాటి లింక్స్ ఇచ్చానండి అలానే మై హాల్ స్టోర్ లింక్ ఉంటుంది సో అది మీరు క్లిక్ చేసినట్టయితే నేను చూపించిన బ్లౌజెస్ అన్ని కూడా మీకు పిక్స్ కనిపిస్తాయి అలానే దాని కింద ప్రైజెస్ కూడా ఉంటాయండి సో ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేయండి వాళ్ళైతే కంపల్సరీ సబ్స్క్రైబ్ చేయండి అలానే సబ్స్క్రైబ్ బటన్ పక్కనే ఉన్న బెల్ ఐకాన్ క్లిక్ చేసినట్టయితే నా వీడియోస్ అన్ని కూడా మీకు మిస్ అవ్వకుండా నోటిఫికేషన్ ద్వారా వస్తాయి